大家好，大家好，我是肖佑成，我今日要报告，我又要报告，喂，我哋拗咗我个衫啊，好幸运，系啊，好幸运，计划，最高分三样，最高分三样，第一。做家務，第二食蔬菜，第三做功課，點解我咁高分？因為我好叻。我嘅演說完畢。多謝。好，